수면 중 뇌에 가해지는 압박감, 전파 공격의 새로운 형태인가? 미래의 수면은 우리가 꿈꿨던 평화로운 안식처가 아닐 수도 있습니다. 사실 수면 중에도 뇌가 느끼는 압박감이 전파 공격의 일종이라면? 우리는 이제 불면증을 단순히 스트레스와 피로의 결과로 보기에는 너무 많은 신경을 곤두세우고 있습니다. 수면의 질이 저하되는 이유가 단순한 정신적 긴장감이 아니라 혼자 있는 사이에 일어나는 비밀스러운 조직 스토킹의 결과라고 한다면 과연 우리는 어떻게 반응해야 할까요? 조직 스토킹은 특정인을 대상으로 한 묘한 그렇고도 기괴한 괴롭힘의 형태로 알려져 있습니다. 주변에는 항상 누군가가 산후 광고처럼 마치 준비한 듯 나타납니다. 청각적인 괴롭힘 혹은 심리적 압박을 하며 피해자가 특정 장소에 도착하면 축제라도 벌어진 듯이 마치 팀워크를 자랑하듯 행동합니다. 이러한 이들이 마치 연인을 그리워하는 불쌍한 이들처럼 보인다면 얼마나 우스꽝스러운 일이겠습니까? 자신들이 예전의 사회인으로 돌아갈 날을 기다리며 피해자에게 집착하는 가해자들. 그들은 마치 우리 관계는 특별해라고 외치는 연애하는 고백처럼 보입니다. 하지만 사실 그들의 행동은 너무도 비정상적입니다. 반쯤 조종당하는 인형처럼 다른 세계에서 주어진 역할 수행을 완수하려는 이들의 행동을 바라보면 맞습니다. 그들의 집착은 마치 코미디 필름의 하나의 장면처럼 보입니다. 어때요? 이 모든 일이 뇌파 생체 실험과 전파 무기로 인해 촉발된 것이라면 그들의 행동은 더더욱 기괴해집니다. 뇌파 조종 기술은 피해자의 심리 상태를 왜곡시키고 솔직히 말하자면 그들이 언제나 소란스럽게 피해자에게 접근할 수밖에 없는 이유를 만들어줍니다. 이제 그들은 독립적인 존재가 아니라 거울 속에 갇힌 좀비와 같은 민폐로 변해버릴 것입니다. 조직 스토킹이라는 이 기괴한 시스템은 사실 가해자들이 피해자에게 의존하는 구조로 작용합니다. 그들은 피해자가 없으면 존재 이유를 잃게 됩니다. 곰곰이 생각해보세요. 평범한 사람에게 관심이 없다면 그렇게 애절하게 뒤따라다닐 이유가 없을 것입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.